이번 역은 응암역입니다. 내리실 문은 왼쪽입니다. 척추 관절은 리드힐. 리드힐 병원으로 가실 분은 응암역 3번 출구로 나가시기 바랍니다. This stop is 응암. The doors are on your left. 이 역은 전동차와 승강장 사이가 넓으니 내리실 때 발 빠짐에 주의하시기 바랍니다. Please watch your step. 척추 관절 지금 봉화산행 열차가 들어오고 있습니다. The train for Pongwasan is approaching. 공무원 합격 패커스, 공인중개사 합격 패커스, 세무회계도 한 번에 합격 패커스, 공기업 대기업 취업 패커스, 탄핵 자격증도 한 번에 합격 패커스. 승차 시 발바닥에 주의하세요. 지금 응안천만 열차가 들어오고 있습니다. The train for Danang-Dali is approaching. 공무원 합격 패커스, 공인중개사 합격 패커스, 세무회계도 한 번에 합격 패커스, 공기업 대기업 취업 패커스, 탄핵 자격증도 한 번에 합격 패커스. 승차 시 발바닥에 주의하세요.
지하철을 이용해 주셔서 감사합니다. 고객의 안전을 가장 먼저 생각하며 쾌적하고 편안한 지하철이 되도록 최선을 다하겠습니다. 출입문 닫습니다. 출입문 닫습니다. 이번 역은 역촌역입니다. 내리실 분은 오른쪽입니다. This stop is 역촌. The doors are on your right. 자연분말 산후조리원 여성 7원 은혜 산부인과로 가실 분은 역촌역 3번 출구로 나가시기 바랍니다. 출입문이 열립니다.